지난주에 60대 후반의 남성 환자분이 진료실에 오셨습니다. 밤에 자다가 숨이 턱 막혀 깼는데 그 순간 아내가 옆에서 보니 얼굴이 시퍼렇게 변해 있었다고 합니다. 숨이 막힌 채 10초 넘게 멈춰 있었던 거죠. 그날 이후로 아내는 무서워서 남편 곁에서 자지 못하고 환자분은 잠자리에 들기가 두렵다고 하셨습니다. 안녕하세요. 저는 이비인후과 전문의 김현상입니다. 오늘 영상 하나만 끝까지 보시면 여러분의 코골이와 밤중 숨막힘 문제를 병원에 가지 않고도 완전히 해결할 수 있는 방법을 익힐 수 있다고 자신 있게 말씀드립니다. 혹시 코골이가 단순한 소음이라고 생각하셨나요? 그건 큰 오해입니다. 코골이는 숨길이 좁아져 생기는 경고음이고 심하면 밤마다 수십 번 숨이 멎는 수면 무호흡증으로 이어집니다. 이게 반복되면 심장과 뇌에 큰 부담을 주고 갑작스러운 심장마비나 뇌졸중 위험까지 높아집니다. 그래서 오늘 첫 번째로 바로 알려드릴 핵심 해결책이 있습니다. 혀 근육 1분 강화 루틴입니다. 혀는 단순히 맛을 느끼는 기관이 아닙니다. 혀 근육이 약해지면 자는 동안 뒤로 처져서 목 안쪽 숨길을 막아버립니다. 특히 나이가 들수록 이 근육이 약해져서 코골이와 입벌림, 구강건조가 심해지는 겁니다. 이 방법은 단순한 민간요법이 아닙니다. 미국과 유럽에서 발표된 수많은 연구에 따르면 이런 구강혀 근육 강화 운동은 코골이 강도를 평균 50% 이상 줄이고 무호흡 횟수를 30% 이상 감소시키는 것으로 나타났습니다. 과학적으로도 입증된 방법이라는 뜻이죠. 자기 전 단 1분 이렇게 해보세요. 먼저 의자에 바르게 앉아주세요. 혀끝을 앞니 뒤쪽 잇몸에 꾹 눌러서 5초간 힘을 줍니다. 그 다음은 혀를 입천장에 밀착시키면서 혀 전체로 천장을 들어 올린다는 느낌을 5초 유지합니다. 마지막으로 혀를 최대한 앞으로 내밀어 아래턱보다 더 멀리 뻗는 동작을 5초간 합니다. 이 세 동작을 4~5번만 반복하면 됩니다. 많은 환자분들이 이 루틴만 꾸준히 해도 코골이 소리가 줄고 밤에 깨는 횟수가 확실히 줄었다고 말씀하세요. 이건 단순 운동이 아니라 숨길을 넓히고 자연스럽게 코로 숨 쉬도록 유도하는 방법입니다. 오늘 영상에서는 이 운동뿐만 아니라 집에서 바로 시작할 수 있는 다른 생활 습관과 수면 팁까지 모두 알려드릴 겁니다. 끝까지 보시면 오늘 밤부터라도 편안하게 숨 쉬면서 주무실 수 있을 겁니다. 혹시 주변에 코골이로 힘들어하는 가족이나 친구가 있다면 지금 이 영상을 공유해 주세요. 그리고 영상이 도움되신다면 저희 행복바구니 구독과 좋아요 꼭 부탁드립니다. 여러분의 건강한 잠자리를 위해 오늘도 함께하겠습니다. 그럼 왜 나이가 들수록 코골이가 심해질까요? 첫 번째 이유는 근육의 노화입니다. 우리 몸의 모든 근육은 나이가 들면 힘이 약해집니다. 그 중에서도 혀와 목 안쪽 근육은 눈에 보이지 않으니 약해지는 걸 잘 느끼지 못합니다. 하지만 이 근육들이 약해지면 자는 동안 중력에 의해 혀가 뒤로 처지고 숨길을 좁히게 됩니다. 숨길이 좁아지면 공기가 드나들 때 목젖과 주변 조직이 심하게 떨리면서 소리가 나는데 이게 바로 코골이입니다. 좁아진 정도가 심하면 공기가 거의 통하지 않아 숨이 잠깐 멎는 순간이 생깁니다. 이걸 무호흡이라고 하는데 몇 초씩 멎는 시간이 하룻밤에 수십 번도 반복될 수 있습니다. 실제로 2015년 발표된 한 연구에 따르면 혀, 입, 목 근육 강화 운동을 3개월간 실시한 환자들에게서 코골이 소리 세기가 59% 줄고 무호흡 횟수가 36% 감소했습니다. 그만큼 근육의 역할이 중요하다는 의미입니다. 두 번째 이유는 입호흡 습관입니다. 코로 숨을 쉬는 대신 입으로 숨을 쉬면 혀의 위치가 자연스럽게 아래로 떨어집니다. 이러면 목 안쪽 공간이 더 좁아집니다. 게다가 입호흡은 공기가 코 안에서 걸러지지 않고 바로 들어오니까 목이 자주 건조해지고 점막이 부어오르기 쉬워집니다. 그 결과 코골이와 구강건조가 함께 심해집니다. 세 번째는 수면 자세입니다. 특히 바로 누워 자는 천면 자세가 문제입니다. 천면 자세란 바로 등을 대고 누워서 하늘을 보는 자세를 말합니다. 이 자세는 편해 보이지만 자는 동안 중력에 의해 혀와 목 안쪽 살이 뒤로 밀려
숨길이 좁아집니다. 젊을 때는 근육이 버텨주지만 60대 이후부터는 중력에 더 쉽게 영향을 받게 됩니다. 그래서 옆으로 자는 습관을 들이면 코골이가 줄어드는 경우가 많습니다. 저희 환자 중 72세 여성분이 계셨습니다. 평생 코를 안 골던 분인데 최근 들어 아침마다 입이 바짝 마르고 목이 아프다고 하셨죠. 남편 말로는 밤마다 코를 심하게 곤다고 했습니다. 검사 결과 밤에 계속 입으로 숨을 쉬고 있었고 혀 근육 힘이 약해진 상태였습니다. 혀 루틴과 옆으로 자기 그리고 자기 전 물 한 컵 마시는 습관을 3주 동안 실천하셨는데 코골이 소리가 절반 이상 줄고 아침에 목이 편해졌다고 하셨습니다. 이렇게 보면 코골이의 근본 원인은 단순히 코에 있는 게 아니라 혀, 목 근육, 호흡 습관, 수면 자세까지 다 연결되어 있다는 걸 알 수 있습니다. 그래서 생활 속에서 이 세 가지를 동시에 관리해야 코골이를 제대로 줄일 수 있습니다. 혀 근육을 강화하는 첫 번째 방법과 함께 꼭 병행해야 하는 것이 바로 입호흡을 막고 코호흡을 되찾는 습관입니다. 왜냐하면 아무리 혀 힘을 길러도 자는 동안 계속 입이 벌어져 있으면 코골이와 구강 건조가 다시 심해질 수 있기 때문입니다. 입호흡은 단순히 숨 쉬는 방식의 차이만이 아닙니다. 입으로 숨을 쉬면 공기가 바로 목과 폐로 들어가면서 차갑고 건조한 공기가 점막을 자극합니다. 점막이 붓고 염증이 생기면 숨길이 더 좁아집니다. 그리고 좁아진 길을 공기가 억지로 지나가면서 더 큰 소음, 더 잦은 무호흡이 생기는 겁니다. 그래서 오늘 알려드릴 코호흡 회복 루틴은 의학적으로도 권장되는 방법입니다. 미국 수면재활 연구에선 입호흡을 줄이는 훈련을 한 그룹이 8주 후 코골이 소리가 평균 40% 줄었다는 결과가 있습니다. 과학적으로도 입증된 방법이라는 거죠. 먼저 낮 시간부터 훈련을 시작합니다. 앉아 있을 때, 걷거나 TV를 볼 때 입술을 가볍게 다물고 혀끝을 앞니 뒤쪽 잇몸에 살짝 붙입니다. 이게 코호흡의 기본 자세입니다. 처음엔 5분, 그 다음엔 10분, 이렇게 시간을 늘려보세요. 호흡이 답답하게 느껴진다면 코 안점막이 붓거나 건조한 경우일 수 있으니 코 세척을 병행하는 게 좋습니다. 자는 동안 입이 벌어지는 분들은 입술 테이프를 활용하는 방법이 있습니다. 시중에서 슬립 테이프라는 이름으로 판매되는데 밤에 잘 때 입술 가운데에만 작게 붙이는 제품입니다. 코로 숨을 쉬도록 유도하는 안전한 방법이죠. 다만 코가 심하게 막힌 날이나 천식, 호흡기 질환이 있는 분들은 사용을 피해야 합니다. 환자분 중 한 분은 낮에 의식적으로 코호흡을 연습하고 밤에는 입술 테이프를 사용했는데 2주 만에 아침 목 통증이 거의 사라지고 밤에 깨는 횟수가 눈에 띄게 줄었습니다. 무엇보다 아침에 머리가 맑아지고 낮에 졸음이 덜 왔다고 하셨습니다. 코호흡을 회복하면 혀의 위치가 안정되고 숨길이 넓어집니다. 이 상태에서 첫 번째로 알려드린 혀 1분 루틴을 하면 효과가 배가 됩니다. 혀 근육과 코호흡을 바로잡았다면 이제는 자는 자세와 환경을 점검해야 합니다. 왜냐하면 자는 자세만 조금 바꿔도 숨길이 넓어지고 코골이가 줄어드는 경우가 많기 때문입니다. 많은 분들이 무심코 하는 자세가 천면 자세, 즉 바로 누워 자는 겁니다. 이 자세에서는 혀와 목 주변 살이 중력에 의해 뒤로 밀립니다. 결과적으로 숨길이 좁아지고 코골이나 무호흡이 훨씬 심해집니다. 미국 수면학회 연구에서도 바로 누운 자세보다 옆으로 누운 자세에서 무호흡 지수가 평균 54% 감소했다는 결과가 있습니다. 과학적으로 입증된 방법이라는 거죠. 옆으로 자는 습관을 만들려면 베개와 매트리스 환경도 중요합니다. 베개는 너무 높으면 목이 꺾이고 너무 낮으면 숨길이 좁아집니다. 어깨 너비에 맞춰 머리와 목이 수평을 이루게 하고 옆으로 누웠을 때 척추가 일직선이 되도록 조정하세요. 또 하나 팁은 바디필로우입니다. 옆으로 잘 때 허리와 무릎 사이에 긴 베개를 끼우면 자세가 편안해져서 밤새 옆으로 유지하기 좋습니다. 저희 환자분들 중에서도 바디필로우 하나로 코골이가 줄었다는 분이 꽤 많습니다. 환경 조절도 빼놓을 수 없습니다. 방 안 공기가 건조하면 목점막이 쉽게 말라 붓게 되고
이로 인해 숨길이 좁아집니다. 가습기를 사용하거나 머리맡에 물 한 컵을 두는 것도 도움이 됩니다. 또 베개나 침구의 먼지 진드기도 코막힘을 악화시켜 콧골이를 유발할 수 있습니다. 따라서 침구는 주 1회 이상 세탁하고 햇볕에 자주 말려주는 것이 좋습니다. 환자분 사례 하나를 말씀드리면 66세 남성분이 계셨습니다. 코골이가 심하고 아침마다 머리가 무겁다고 하셨는데 바로 눕는 습관을 옆으로 바꾸고 베개 높이를 조정하며 바디필로우를 사용했습니다. 게다가 침실 습도를 50% 정도로 유지했더니 한 달 후 아내 말로는 코골이 소리가 절반 이상 줄었다고 합니다. 이렇게 혀, 근육, 코 호흡, 수면 자세까지 세 가지를 맞추면 코골이는 대부분 완화됩니다. 하지만 아직 한 가지 더 중요한 요소가 남아 있습니다. 그건 바로 체중 관리와 목 주변 지방 감소입니다. 이 부분은 많은 분들이 간과하는데 실제로 효과가 매우 큽니다. 코골이를 줄이기 위해 많은 분들이 혀, 운동이나 수면 자세를 바꾸지만 체중 관리를 빼놓으면 효과가 반쪽짜리가 될 수 있습니다. 왜냐하면 목과 턱 주변에 지방이 쌓이면 숨길이 물리적으로 좁아지기 때문입니다. 목둘레가 굵어질수록 코골이와 수면 무호흡 위험이 높아진다는 건 여러 연구에서 이미 밝혀졌습니다. 특히 남성은 목둘레가 43cm, 여성은 38cm 이상이면 수면 무호흡 위험이 크게 높아집니다. 과학적으로 입증된 데이터입니다. 지방이 쌓이면 혀 뒤쪽과 목 안쪽 공간이 좁아집니다. 자는 동안 근육이 이완되면 좁아진 통로가 쉽게 막혀 코골이와 무호흡을 유발하죠. 특히 복부 비만이 심한 분들은 횡격막 움직임이 제한돼 숨쉬기가 더 힘들어집니다. 그렇다면 체중을 줄일 때 목과 턱 주변 지방도 함께 줄일 수 있을까요? 네, 가능합니다. 전신 지방이 줄어들면 목둘레도 함께 줄어들고 숨길이 넓어지는 효과가 있습니다. 실제로 2020년 미국 수면학회 보고서에 따르면 체중의 10%를 감량하면 수면 무호흡 지수가 평균 26% 감소했다고 합니다. 여기서 중요한 건 무리하게 굶는 방식이 아니라 꾸준히 할 수 있는 생활형 감량법을 선택하는 겁니다. 예를 들어 저녁 식사 시간을 조금 당기고 기름진 음식과 단 음식을 줄이며 하루 20분에서 30분씩 걷기를 생활화하는 것이죠. 특히 시니어분들께 추천드리는 방법은 저녁 식사 후 가벼운 산책입니다. 과식한 뒤 바로 눕는 습관은 위산 역류와 코골이를 동시에 악화시킵니다. 식후 30분 안에 15분에서 20분 정도 걷는 것만으로도 체중 관리와 수면 질 개선에 큰 도움이 됩니다. 저희 환자 한 분은 목둘레가 42cm였는데 3개월간 저녁 산책과 간식 줄이기를 병행했습니다. 그 결과 목둘레가 39cm로 줄었고 아내 말로는 코골이 소리가 거의 들리지 않게 됐다고 합니다. 체중과 목둘레 관리는 혀, 근육 강화, 코 호흡 회복, 수면 자세 교정과 함께 코골이 완화의 네 번째 축이 됩니다. 이 네 가지를 동시에 관리하면 코골이뿐 아니라 전반적인 건강도 좋아집니다. 하지만 여기에 또 한 가지 많은 분들이 모르는 수면 위생과 환경 소음 관리가 있습니다. 이게 코골이에 어떤 영향을 미치는지 그리고 어떻게 조정해야 하는지 이어서 알려드리겠습니다. 코골이를 줄이기 위한 마지막 생활 습관 축은 바로 수면 위생입니다. 수면 위생이란 좋은 잠을 자도록 돕는 생활 패턴과 환경을 뜻합니다. 생각보다 이 부분이 코골이와 깊은 관련이 있습니다. 먼저 침실 온도입니다. 방 온도가 너무 덥거나 춥다면 호흡이 불편해지고 코 점막이 마르게 됩니다. 점막이 건조해지면 부종이 생기고 숨길이 좁아져 코골이가 심해집니다. 미국 수면재단에서는 침실 온도를 섭씨 18도에서 20도 사이로 유지하는 것을 권장합니다. 다음은 습도입니다. 습도가 40% 이하로 내려가면 목과 코안이 쉽게 말라서 점막이 부어오릅니다. 이때 코골이뿐 아니라 기침, 가래, 코막힘이 심해질 수 있습니다. 가습기를 사용하거나 머리맡에 물 한 컵을 두는 것만으로도 호흡기 점막이 한결 편안해집니다. 소음도 무시할 수 없습니다. 밤에 잦은 소음이 들리면 얕은 잠이 많아지고 깊은 수면 단계에 오래 머물지 못하게 됩니다.
이때 혀와 목 근육이 완전히 이완되지 못해 숨길이 불규칙하게 열리고 닫히면서 코골이가 심해질 수 있습니다. 백색 소음기나 조용한 클래식 음악을 틀어 주변 소음을 덮는 방법이 좋습니다. 그리고 빛입니다. 빛이 조금만 들어와도 우리 몸은 아직 낮이다라고 인식해서 수면 호르몬인 멜라토닌 분비가 줄어듭니다. 이렇게 되면 숙면 시간이 줄고 코골이 완화에도 불리하게 작용합니다. 암막 커튼이나 안대를 사용해 침실을 최대한 어둡게 만드는 것이 좋습니다. 환자 사례를 하나 말씀드리겠습니다. 70세 여성분이었는데 코골이와 아침 두통이 심하다고 하셨습니다. 알고 보니 침실 난방을 밤새 켜두고 습도는 30% 이하였으며 아파트 외부 소음이 계속 들리는 환경이었습니다. 온도와 습도를 조정하고 백색 소음기를 사용하며 암막 커튼을 설치한 뒤 불과 2주 만에 아침 두통이 사라졌고 남편 말로는 코골이도 크게 줄었다고 합니다. 이렇게 침실 환경을 조정하면 혀 근육 운동, 코호흡 훈련, 수면 자세 교정, 체중 관리와 함께 코골이 완화를 위한 5번째 기둥이 완성됩니다. 이제 마지막으로 이 모든 방법을 안전하게 실행하기 위한 주의사항과 끝까지 실천할 수 있는 동기부여를 드리겠습니다. 지금까지 말씀드린 5가지 방법, 혀 근육 1분 루틴, 코호흡 회복, 옆으로 자기, 체중목 둘레 관리, 그리고 수면 위생 조절. 이 모든 건 시니어분들이 집에서 안전하게 시작할 수 있는 방법입니다. 하지만 몇 가지 주의사항이 있습니다. 첫째, 증상이 심한 경우에는 반드시 진료가 필요합니다. 코골이가 너무 심하거나 자는 중 숨이 자주 멎는 걸 주변에서 목격했다면 병원에서 수면다운 검사 같은 정밀 검사를 받아야 합니다. 특히 아침에 두통이 심하거나 하루 종일 피로와 졸음이 지속된다면 수면무호흡증이 원인일 수 있으니 전문적인 치료와 병행하는 것이 안전합니다. 둘째, 운동이나 호흡 훈련 중 불편함이 생기면 중단해야 합니다. 혀 운동이나 입술 테이프 사용 중 호흡이 어렵거나 가슴이 답답해지면 즉시 중단하고 원인을 확인해야 합니다. 특히 천식이나 만성 폐질환이 있는 분들은 테이프 사용 전 의사와 상의하셔야 합니다. 셋째, 환경 변화는 서서히 적용하는 것이 좋습니다. 침실 온도나 습도를 갑자기 바꾸면 몸이 적응하는 데 시간이 걸릴 수 있습니다. 조금씩 조정하면서 본인에게 가장 편안한 환경을 찾으세요. 마지막으로 이 모든 방법은 꾸준함이 핵심입니다. 혀 운동을 하루 이틀 하다 말면 근육이 다시 약해지고 원래 상태로 돌아갑니다. 체중 관리도 마찬가지입니다. 짧은 기간에 큰 변화를 기대하기보다는 작은 변화를 매일 이어가는 것이 결국 가장 큰 결과를 만듭니다. 저는 수많은 환자분들이 이렇게 생활 속에서 습관을 바꿔 코골이와 수면 무호흡을 개선하는 모습을 지켜봤습니다. 처음에는 이게 정말 효과가 있을까? 반신반의하시던 분들도 한 달, 2달 후에는 밤이 너무 편해졌다. 아침이 상쾌하다 이렇게 말씀하십니다. 혹시라도 오늘 영상에서 소개한 방법이 당장 효과가 없더라도 낙심하지 마세요. 이건 단거리 달리기가 아니라 건강한 잠을 되찾는 마라톤입니다. 매일 조금씩 실천하고 스스로 변화하는 모습을 지켜보시기 바랍니다. 오늘 알려드린 내용은 여러 나라의 연구와 임상 사례로 과학적으로 입증된 방법입니다. 코골이가 단순한 소리가 아니라 건강의 경고음이라는 점 꼭 기억해 주시기 바랍니다. 혹시 이 영상이 도움이 되셨다면 구독과 좋아요로 저희 행복바구니를 응원해 주세요. 그리고 주변에 코골이로 고생하시는 분이 있다면 꼭 이 영상을 공유해 주시기 바랍니다. 오늘 밤부터 여러분의 잠이 한결 편안해지길 바랍니다.